全套工具。将德尔福 E3 喷油器油头部分朝上，固定在立式台前上。用泵喷嘴家具27号卡在油头压帽上。用扳手拧紧泵喷嘴家具侧面的2颗螺母。用扭力扳手拧松油头压帽，取下扭力扳手。取下泵喷嘴家具27号。将喷油器油头朝上固定在台前上，安装油头压帽。把泵喷嘴家具27号卡在油头压帽上，拧紧家具侧面的螺母。用扭力扳手拧紧油头压帽，拧紧力矩为95至105牛米，组装完成。拿出 C7 喷油器，把喷油器油嘴朝上，旋转拆装支架的手柄。使喷油器固定在卡特拆装支架上，将卡特喷油器拆装工具套入喷油器油嘴部分，拧紧工具周围的螺母，旋转卡特拆装支架上的油头顶杆，使油头顶杆垂直压入喷油器油嘴，旋转卡特喷油器拆装工具，拧松喷油器油嘴壳体。拧松油头顶杆，取下喷油器部分，取下油嘴壳体，